าน 30 วันเลย เพราะว่าชุดประมาณ 30 ชุด ชุด เอาละบาด เฮ็ดจังได๋สิมีงานออกให้ได้ใส่ครบบาดนี้ ของพี่อาอายเท่าใด ของพี่อาอายประมาณ 20 ของพี่อุ๋งอิ๋ง ป๊าด เดือน เป็นบุญวาสนาของน้องธิดาลาวแท้ๆ หลังจากไปหาเอื้อยอาอายและก็เอื้อยอุ๋งอิ๋ง ได้ฮับชุดมาครึ่งร้อย ความจริงปรากฏที่ผ่านมาพวกเฮาเข้าใจผิด คิดว่าอาอายให้เพียงห้าชุด อุ๋งอิ๋งให้เพียงห้าชุด ความจริงแล้วมันบ่แม่น เจบ่าวลาวจะพาไปลงลึกเรื่องนี้ ทักทายสบายดี FC ทุกๆ ท่าน มาพบมาพ้อกันเช้านี้ ยังติดตามอย่างใกล้ชิดเรื่องราวข้อมูลข่าวสารจากศิลปินน้องใหม่ ที่มีกระแสไฟแฮงที่สุดทั้งสองฝั่งของ บ่ว่าจะฝั่งไทยและก็ฝั่งลาว ทักทายสบายดี FC น้องธิดาลาวจากสะหวันนะเขต FC น้องปรารถนา FC น้องอาอายสกุลนพร และก็ FC อุ๋งอิ๋งเพชรบ้านแพง คลิปนี้มันจะเกี่ยวข้องเกี่ยวพันกับสองศิลปินดัง และก็หนึ่งศิลปินน้องใหม่ นั่นก็คือน้องธิดาลาว และก็อีกคนหนึ่งคือปรารถนา ปรารถนานี่ก็เป็นศิลปินเช่นเดียวกันได้ FC แฟนคลับเอ้ยเนาะ ทักทายสบายดีตอนเช้ามื้อนี้ ยังติดตามอย่างใกล้ชิดคือเจบ่าวลาวเกริ่นไว้ตอนหัวข้อคลิป ท่านผู้ชม FC แฟนคลับ บ่คิดบ่ฝันใด แม้แต่กระทั่งพี่น้องฝั่งไทยก็เช่นเดียวกัน ไผจะไปคิดไปฝัน เฮาก็คิดว่ามื้อที่น้องปรารถนาแล้วก็น้องธิดาลาวไปหาอาอายถึงบ้าน เห็นอาอายจับมาจับมาก็ราวๆ ประมาณสี่หน้าห้าชุด แต่ว่าเบื้องหลัง หลังกล้องหลังไมค์ คนกันมาให้ พวกเจ้าฮู้บ่อาอายให้จักชุด อาอายมอบชุดให้ 20 กว่าชุด หรือว่า 20 ชุดนั่นเอง FC แฟนคลับ และที่หนักหนาสาหัสกว่านั้น อุ๋งอิ๋งเพชรบ้านแพง มอบชุดให้น้องธิดาลาวคือ 30 ชุด คือรวมๆ แล้ว น้องธิดาลาวฮับชุดจากสองศิลปินดังนี้ไป ทั้งหมดคือ 50 ชุด 50 ชุด นั่นหมายความว่าในช่วงระยะ 2 ปี น้องธิดาลาวบ่จำเป็นต้องลงทุนตัดชุดใหม่ ลงทุนซื้อชุดใหม่ สามารถเอา 50 ชุดนี้ใช้หากินได้อย่างเต็มที่ FC แฟนคลับ เจบ่าวลาวไปเอาข้อมูลมาจากไสว่าติ ให้ทุกคนไปเบิ่งคลิปนี้ ขออนุญาตจากเจ้าของคลิป นั่นก็คือบ่าวภูศรีวิไลเด้อ ขอหยิบยกเอามาให้พี่น้องฝั่งลาวฝั่งไทยได้ฟังกับหูได้เห็นกับตา ว่ามันเป็นมูลความจริงแท้บ่ แล้วจึงมาพ้อกันในระยะต่อไป ไปชมพร้อมๆ กันเลย อาจารย์ตื่นเต้นเพราะว่าเป็นไอดอลที่เราชื่นชอบ แล้วเราก็ไม่คิดว่าจะเจอกัน เออ ทำไมแม่เห็นเช็ดมือบ่อยมากเลย อ้าว ก็ชิไปกอดพี่อุ๋งอิ๋งมันก็ชิเปื้อนเนาะ เพราะว่าไปจับพี่อ้นต้นมา เช็ดมือ เอามือเช็ดกางเกงแล้วก็เที่ยวเนี่ย เบิ่งแขนเรื่อย แล้วชุดน่ะเป็นยังไงบ้างอะ ชุดก็พี่ปาดใส่ไม่ได้เพราะว่ามันคับ หนูใส่ไม่ได้เพราะว่ามันใหญ่ พี่ปาดรูดซิปไม่ขึ้น หนูรูดขึ้น แต่มัน หลวม หลุดลง หลุดลง ค่ะ ชุดที่จริงพี่ปาดใส่ ที่ปาดใส่มันอยู่นี้ มันรูดลงมาปี้ ถ้าแบบนี้จะทำยังไง ต้องเอาไปคืน ไม่ เอาให้ยายบนแปลงให้ โอ้ย เอาไปแปลงก็เสียเงินอีกเนาะ จะเอาไปแปลงทำไม ก็ขอพระบัวแหละ ตายอี เป็นไงล่ะเจ้า เสียอีก คือบ่บัดนี้ ไม่หรอก ไม่ต้องไปแปลง มันเสียเงิน พ่อหาเงินไม่ไหวแล้วนี่ สู้พระบัวไปก่อนเลย ต้องเอาไปคืนดีกว่า ลูกเป็นกำลังใจให้ สู้ๆ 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 ต้องเอาไปคืนดีกว่าไหม เดี๋ยวพ่อโทรบอกแม่หน่อยว่าแม่หน่อย ไม่เป็นไรนะคะแม่หน่อย ไม่ต้องรับสายพ่อปู่นะคะ ว้าย เอาไปแปลงน่ะ หมดหลายบาทนั่นน่ะ หมดหลายหมื่นนั่นน่ะ หลายหมื่นอะไรพ่อปู่ สองสามตัว สองสามตัวอะไร ปาด ชุดเป็น 20 บาท ชุดเป็น 20 ชุดน่ะ พี่อุ๋งอิ๋งบอกว่าต้องใส่ให้ครบทุกชุด ได้เลยค่ะ แต่ถ้าก็จะถ้าไป ถ้าใส่ครบทุกชุดเนี่ยก็คือต้องมีงาน 30 วันเลย เพราะว่าชุดประมาณ 30 ชุด ชุด เอาละบาด เฮ็ดจังได๋สิมีงานออกให้ได้ใส่ครบบาดนี้ ของพี่อาอายเท่าใด ของพี่อาอายประมาณ 20 ของพี่อุ๋งอิ๋ง ป๊าด เดือนหนึ่งแสดงว่า 50 งาน ตอนนี้ประมาณ 50 ชุด หนูต้องมีงานออก 50 งานถึงจะใส่ ต่อเดือนนั่นน่ะต้องให้ได้ แบ่งหลายคนใส่ค่ะ ก็ให้พ่อปู่ตัวหนึ่ง แม่พึ่งตัวหนึ่ง พี่ปาดตัวหนึ่ง เอาเทียบกัน ไม่ พ่อว่าเอางี้ไหม เอางี้ไหม เอาของพี่อาอายไว้หนึ่งชุด เอาของพี่อุ๋งอิ๋งไว้หนึ่งชุด เออ เพราะว่าเดือนหนึ่งพ่อว่าคิดว่าหนูจะมี สองงาน น่าจะแค่สองงานนี่แหละ โอ้ย ไม่เอา ไม่ เบิ่งแล้ว นอกจากนั้นยังเอาไปคืน ก็เอาหลายเพลง เอาหลายเพลงก็เปลี่ยน เพลงหนึ่งก็ชุดหนึ่ง เพลงหนึ่งก็ชุดหนึ่ง โอ้ย ผู้ใด ก็ร้องแค่สองเพลงอะ เอาก็ขึ้นเวทีเขาก็ให้ร้องอันแค่เวทีละสองเพลง เราก็ไปแข่งกับเจ้าภาพดีกว่า เที่ยวกับเจ้าภาพ เอาเสื้อไปเปลี่ยนอยู่เทิงเวที เนี่ย เป็นจังได จะไปเถียงว่ายังไง จะไปเถียงว่ายังไง ต้องบอกเจ้าภาพ เอาฝากความหาเจ้าภาพ เอาคันจ้างไปนี่ให้เสีย ต้องให้ร้องจักเพลง ก็ชุดก็ 50 เพลงค่ะ เออ มีชุดอยู่ 50 ชุด ค่ะ ขอร้องเจ้าภาพที่สิจ้างธิดาลาว ต้องให้ร้องจักเพลงก็ 50 เพลงค่ะ 50 เพลง 50 เพลงยังสิได้ 50 ชุด ค่ะ ไม่ มันสิมีเวลาเปลี่ยนบ่ สิไปเปลี่ยนแบบใดล่ะบัดนี้ 50 เพลงแจ้งบ่เด้ครับ ฮอดตอนเที่ยงอีกมื้อหนึ่งบ่เด้ กาฟ้าวแล่นออกมา เหมือนที่พวกเราเป็นชุดปึ้ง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 ปัดเดียวแล้วนะพี่ปัด มันบ่ได้เปลี่ยนง่ายปานนั้น มันบ่ได้เปลี่ยนง่ายปานนั้นเด้ลูกเอ้ย เป็นจังใด คลิปนี้ก็มีแต่ฮอยยิ้ม มีแต่เสียงหัวเราะ ถ้าข้อยบ่เข้าไปเบิ่ง ข้อยเห็นแล้วคลิปนี้ปล่อยมาแต่มื้อวานนี่พุ้นน่ะ แต่ข้อยก็บ่ค่อย ข้อยก็ผ่าน เลื่อนผ่านไป เพราะว่าหัวข้อบ่ได้บอกว่าจังใด และตอนเช้าของมื้อนี้น่ะ ข้อยลองเข้าไปฟังเบิ่งดู ลงรายละเอียด คลิปนี้มันสิหมายความว่าจังใด แล้วไปลงลึก ฮู้หลายสิ่งหลายอย่าง ฮู้เรื่องชุด ฮู้เรื่องอีหยังต่างๆ ป๊าดโธ่ อุ๋งอิ๋งเพชรบ้านแพงมอบให้ 30 ชุด ฮู้บ่ว่าชุดอุ๋งอิ๋งเพชรบ้านแพงนี่น่ะ ชุดในตำนานลาวก็เอาให้ มีสองชุด ชุดในตำนานเด้อ ชุดแรกเป็นชุดสีแดง ข้อยจำได้ว่าชุดสีแดงนี่เป็นชุดที่แม่แก้ม หรือแม่อีหยังแหละ มอบให้อุ๋งอิ๋งเพชรบ้านแพงเป็นชุดแรก และเป็นชุดเดียวที่ใช้ขึ้นเวทีวันแรกที่ก้าวขาเข้ามาอยู่สาวน้อยเพชรบ้านแพงเต็มโต โดยฮ้องเพลงแสงตะเว็นจ้าแหละ เออ แต่ว่าชื่อเพลงมันมีอีกชื่อหนึ่ง แต่อุ๋งอิ๋งเพชรบ้านแพงเอามาฮ้องแล้ว หลายคนก็เอิ้นชื่อเพลงนี้ว่าแสงตะเว็นจ้า เปลี่ยนชื่อเพลงไปเลย เป็นชุดสีแดงนี่แหละ ถ้าข้อยจำบ่ผิด เพราะว่าข้อยติดตามอุ๋งอิ๋งมาตั้งแต่วันที่ 2 วันที่ 3 พุ้นน่ะ ท่านผู้ชม เอฟซี แฟนคลับเอ้ย 30 ชุดนี่งบประมาณเท่าใด และอีกชุดหนึ่งคือชุดอุ๋งอิ๋งเพชรบ้านแพงใช้ถ่ายทำภาพ หนังซะเนาะ ละครที่จะฉายที่ช่องใด ช่องวัน 31 บ่ โอ้โห ชุดดังๆ ชุดมีชื่อเสียงเท่าทั้งนั้นเลย อุ๋งอิ๋งเพชรบ้านแพงมอบให้น้อง 30 ชุดนี่มูลค่านี่บ่ต่ำกว่า โอ้ หลักแสนขึ้นหน้านะ หลักแสนขึ้นหน้า อาจจะ 2-3 แสน อย่างน้อยๆ 2 แสนพุ้นละ สำหรับอาอายนี่ 20 ชุดนี่ โอ้ ก็หลักแสนเช่นเดียวกัน บ่คิดบ่ฝันว่าสองคนนี้จะทุ่มเทให้น้องธิดาลาว จะทุ่มเทให้เด็กน้อยคนลาว นิสัย จิตใจใจคอนี่เอื้อเฟื้อเผื่อแผ่กันทั้งคู่ ทั้งอาอาย ทั้งอุ๋งอิ๋ง คลิปนี้ก็นำเสนอเพียงแต่ส่ำนี้ ให้พี่น้องสองฝั่งของ บ่ว่าจะอยู่ทั้งฝั่งลาวฝั่งไทย เห็นคลิปนี้แล้วให้กดไลค์กดแชร์ เพื่อเป็นกำลังใจให้น้องธิดาลาว ให้น้องปรารถนา และเพื่อเป็นกำลังใจให้กับอาอายอุ๋งอิ๋งต่อไป สำหรับคลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน สบายดี